హరే కృష్ణ అంటే భగవంతుడి యొక్క శక్తిని మనం సంబోధిస్తున్నాం. ఎవ్రీథింగ్ ఇస్ ఎనర్జీ ఆఫ్ గాడ్. ప్రతిదీ కూడా భగవంతుడి యొక్క శక్తియే. వెన్ యూ స్పీక్ మచ్ లైక్ దట్ ఇస్ బికాజ్ యూ హ్యావ్ ఎనర్జీ అండ్ దిస్ ఎనర్జీ కమింగ్ ఫ్రమ్ గాడ్. మీరు ఇంతగా మాట్లాడుతున్నారంటే మీలో చాలా శక్తి ఉంది, ఆ శక్తి భగవంతుడి నుంచి వస్తుంది. ఇట్స్ ఇంపార్టెంట్ టు బి కాన్షియస్ ఆఫ్ ద రియాలిటీ. అందుకే ఈ వాస్తవం మనం అర్థం చేసుకోవాలి. అండ్ ద రియాలిటీ ఇస్ కృష్ణ. వాస్తవం అంటే ఎవరు? కృష్ణుడే. ద సుప్రీం ట్రూ పరమ సత్యం శ్రీకృష్ణ భగవానుడు. ఎవ్రీథింగ్ ఈస్ ఎనర్జీ ఆఫ్ కృష్ణ. ప్రతిదీ కూడా భగవంతుడి యొక్క శక్తియే. Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Bolo jaya jaya Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Gopala jaya jaya Govinda jaya Govinda jaya jaya Govinda jaya jaya Gopala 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 jaya jaya Govinda Govinda jaya jaya Gopala jaya jaya Govinda jaya jaya Radharamana hari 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 Govinda jaya jaya Govinda jaya jaya Gopala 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 jaya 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 Gopala Jaya Jaya Govinda Jaya Jaya Gopala Jaya Jaya Radharamana Hari Govinda Jaya Jaya Radharamana Hari Govinda Jaya Jaya Radharamana Hari Govinda Jaya Jaya Radha
Nama Om Vishnu Padaya Krishna Prishtaya Bhutale Srimate Bhakti Vedanta Swami Iti Namine Namaste Saraswati Devi Gauravani Prachari Devi Gauravani Pracharine Nirvishesha Shunyavadi Pashchatyadvaitadharine Jayat Sri Krishna Chaitanya Prabhu Nityananda Sri Advaita Jaya Shri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhara Jaya Shri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhara Sri Vasadi Gaura Bhaktavinoda Jaya Shri Hare Krishna, Krishna Krishna, Hare Hare, Hare
स्थापितान्य न भूताले स्वयान् रूपकदान् मयान् ददात्यवापदन्तिकम् वन्देहां श्रीगुरु श्रुतपदकमलं श्रीगुरु वैष्णवं च श्रीरूपां सग्रहतां सहगानां रघुनाथान्वितां तां सजीवं सद्वैतां सवदूतां परिजनसहितां कृष्णचैतन्यदेवं श्रीराधाकृष्णपदं सहगानललिता श्रीविशकन्वितं च हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिका कान्त राधाकान्त नमस्तु ते रत्नकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वंशकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितनां पवनेभ्यो वैष्णवेभ्यो नमो नमः जय श्री कृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृन्द हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे हरे सो नाउ वी विल रीड one श्लोक from Bhagavad Gita Siddhis. Bhagavad Gita yathadaram nunchi oka shlokam manam patistham ippudu. Chapter 18. 18th adhyayam. Shlok 55. 55th shlokam. Bhaktya mama vishanati yavan yachasmi tadvataha tatomam tadvato gyatva visate tadanam taram. Bhaktya mama vishanati yavan yachasmi tadvataha tatomam tadvato gyatva visate tadanam taram. Bhaktya mama vishanati yavan yachasmi tatvataha tatumam tatvato gyatva visate tadanam taram. Translation a purport by Srila Prabhupada. Srila Prabhupada is the spiritual master of this murti you have here. For those who come here to the first time, I give this information. ఇక్కడ ఎవరైతే మొదటిసారి వస్తున్నారో వాళ్ళకి చెప్తున్నాను, శ్రీల ప్రభుపాద్ వారు ఇక్కడ మీరు విగ్రహం చూస్తున్నారు, ఆయన మన ఆధ్యాత్మిక గురువు. హీ వాస్ ద ఫౌండర్ ఆచార్య
International Society for Krishna Consciousness. ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం యొక్క సంస్థాపక ఆచార్య శ్రీల ప్రభుపాదుల వారు అమెరికాలో మొట్టమొదటి మందిరం స్థాపించారు ఆయన. ఆ తర్వాత శిష్యులను స్వీకరించారు ఇతర దేశాల్లో కూడా. సో హీ ఓపెన్ టెంపుల్స్ ఇన్ ఆల్ ఇన్ ద ఫైవ్ కాంటినెంట్స్. ఈ విధంగా ప్రపంచమంతటా ఆయన మందిరాలు స్థాపించారు. ఆల్సో హియర్ ఇక్కడ కూడా ఈ దేశంలో కూడా బై ద మెర్సీ ఆఫ్ శ్రీ ప్రభుపాద వి గెట్ హియర్ ఆల్సో టెంపుల్ ప్రభుపాద కృప చేత మనకి ఇక్కడ కూడా మందిరం ఉన్నది. ఈవెన్ ఇఫ్ దేర్ ఇస్ నో ఎలక్ట్రిక్ పవర్ ఇక్కడ కరెంట్ లేనప్పటికీ మందిరం ఉన్నది. There is big temples, Mayapur, Delhi, Ahmedabad, Tirupati, big temples. ఎన్నో పెద్ద పెద్ద మందిరాలు ఉన్నాయి మాయాపూర్లో, ఢిల్లీలో, అహ్మదాబాద్లో, తిరుపతిలో. And this instruction to make temple here and there coming for Srila Prabhupada. So ఈ యొక్క ఆదేశం ప్రతి చోట్ల మందిరాలని స్థాపించాలని ఆదేశం ప్రభుపాద్ వారు మనకిచ్చారు. ప్రతి చోట భగవంతుడి యొక్క మందిరాలు ఉండాలి. ప్రపంచంలో కొన్ని కోట్ల మంది పిల్లలు ఉన్నారు కానీ కోట్ల మందిరాలు లేవు. ఎంతమంది పిల్లలుంటే అన్ని మందిరాలు ఉండాలి. సో ఇట్స్ నెసెసరీ టు ఓపెన్ టెంపుల్ అందుకే మందిరాలు స్థాపించడం చాలా అవసరం ఇక్కడ. వై పీపుల్ థింక్ ఓన్లీ టు ఈట్ అండ్ స్లీప్ అండ్ వర్క్ లేకపోతే జనులందరూ కేవలం తినడం పడుకోవడం ఇంకా శ్రమ పడుతూ ఉంటారు. అండ్ లైఫ్ పాస్ క్విక్లీ ఆ విధంగా జీవితం అంతా గడిచిపోతుంది. 5 ఇయర్స్ 5 సంవత్సరాలు ఒక క్షణంలాగా పోతుంది. 30 ఇయర్ 30 సంవత్సరాలు కూడా అలా గడిచిపోతాయి. 50 ఇయర్ 50 సంవత్సరాలు గడిచిపోతాయి. 95 ఇయర్ 95 సంవత్సరాలు గడిచిపోయినాయి. చివరికి ఏం జరుగుతుంది? చివరికి మీ ఆత్మకి మీరేమి ఇచ్చారు? కేవలం తినడం పడుకోవడమే సరిపోదు, పిల్లలు కనడం అదే సరిపోదు. ఆత్మ కూడా ఆహారాన్ని ఇవ్వాలి, అది చాలా అవసరం. జనులు చాలామంది ఎక్కువగా వాళ్ళ శరీరాన్ని మంచి అందంగా పెట్టాలని, ముఖ్యంగా స్త్రీలు, వాళ్ళు రకరకాల పెయింటింగ్స్ వాడుతూ బాగా సౌందర్యవంతంగా కనిపించాలని వాళ్ళు ప్రయత్నిస్తుంటారు. ఈ విధంగా అందరూ శరీరం కోసమే చూస్తున్నారు కానీ ఆత్మ గురించి మర్చిపోతున్నారు. శ్రీల ప్రభుపాద వారు ఒక ఉదాహరణ ఇచ్చారు దీని గురించి. ఒక పంజరంలో చాలా మంచి పక్షి మీరు పెట్టుకున్నారు. అండ్ ఎవ్రీ మార్నింగ్ యూ క్లీన్ ఇట్ ద కేజ్ ప్రతిరోజు ఉదయం లేవగానే మీరు ఆ పంజరాన్ని శుభ్రపరుస్తున్నారు. యూ లుక్ ద కేజ్ ఇస్ వెరీ నైస్ చూస్తే చాలా శుభ్రపరిచిన తర్వాత మంచి కనిపిస్తుంది పంజరం. యూ ఫర్గెట్ టు గివ్ ఫుడ్ ఫర్ ద బీర్ ఆ విధంగా పంజరాన్ని శుభ్రపరుస్తూ ఆ పిట్టాన్ని మీరు ఆహారం పెట్టలే. సో ఆఫ్టర్ ఫ్యూ డేస్ వాట్ హ్యాపెన్డ్ విత్ ద బీర్ కొన్ని రోజుల తర్వాత ఈ విధంగా చేస్తూ ఏం జరిగింది? మరగయ్యా, చచ్చిపోతుంది అది. సో దిస్ ఇస్ ది సిట్యుయేషన్ ఆఫ్ ది సోల్. సో ఇది మన పరిస్థితి, ఆత్మ యొక్క పరిస్థితి. ఇఫ్ యు డోంట్ డు ప్రాక్టీస్ మనం ఈ విధంగా అభ్యసించకపోతే ది స్పిరిట్ సోల్ హావ్ నో ఫుడ్ అప్పుడు ఆత్మకి ఆహారం ఉండదు. స్పిరిచువల్ ఫుడ్ ఆధ్యాత్మిక ఆహారం. స్టమక్ ఇస్ వెరీ హ్యాపీ బికాజ్ యు గివ్ ఫుడ్ 2-3 టైమ్స్ ఎవరీ డే. మన కడుపు చాలా ఆనందంగా ఉంది కనుక రోజుకి 3-4 సార్లు మనం పెడుతున్నాం కడుపులో. But the spirit, if you don't give devotional activities, is like there, like the battery in the car.
కానీ మన ఆత్మ మన ఈ భక్తియుక్త సేవ యొక్క కార్యాలు ఆత్మకి ఇవ్వకపోతే అప్పుడు కారులో ఉన్న బ్యాటరీ లాగా ఏం పనిచేయదు. మొబైల్లో కూడా బ్యాటరీ ఉంది. So for that, one of the first thing to understand is we are a spirit soul. We are no body. Anduke mottamodati manam ee vishayam ardham chesukovali. Manamu jeevaatma, ee shariram kaadu, ee deham kaadu manam. The body is just the one dressing. Ee deham ante oka dostullaga manam vesukunam. We change the body. ఈ విధంగా మనం మారుస్తూనే ఉన్నాం మన దేహాన్ని. People live for 70 years and after మార్గే 70 సంవత్సరాలు జీవిస్తారు, ఆ తర్వాత చచ్చిపోతారు. సో హి డోంట్ పెర్ఫార్మ్ స్పిరిచువల్ యాక్టివిటీ, హి బోర్న్ అగైన్. ఆధ్యాత్మిక కార్యం ఆయన చేయలే జీవితంలో అంటే మళ్ళీ శరీరంలో పుడతాడు. ఈ శరీరం కాదు, వేరే ఒక దుస్తుల్లో వేరే శరీరంలో పుడతాడు. There is bodies, millions of different kind of body. Even then, కొన్ని లక్షల శరీరాలు ఉన్నాయి, వేరే వేరే రకాల శరీరాలు ఉన్నాయి ప్రపంచంలో. Like in the big cities, you know, you go to the supermarket and there is food, but it's also dressing. One corner is plenty different kind of dressing. ఉదాహరణకు నగరంలో మనం పెద్ద సూపర్ మార్కెట్లో వెళ్తే అక్కడ కూడా రకరకాల బట్టలు ఉంటాయి, వేరే రంగులో వేరే వేరే మోడల్స్లో ఎన్నో రకాలు ఉంటాయి. డిఫరెంట్ మోడల్, డిఫరెంట్ కలర్, డిఫరెంట్ ఎవ్రీథింగ్, అన్ని వేరే వేరే మోడల్లో, వేరే వేరే రంగులో, వేరే వేరే సైజులో, అన్ని వేరే వేరే ఉంటాయి బట్టలు. పీపుల్ లుక్ ఫర్ నైస్ డ్రెస్సింగ్. ఆ విధంగా అక్కడ వెళ్ళి మనము మంచి బట్టల కోసం మనం వెతుకుతాము, మనకు నచ్చినాయి. But forget the soul. Kani aatmani marchipoyaru. In this slok we just read now, bhaktya mama vijanati avanyas chasmitat vataha tattumam tadvato gyatva visate taranantaram. Krishna speak with Arjuna. Ippudu ee shloka manam chavutunnamu. Shri Krishna Bhagavanudu Arjuna tho idi cheptunnaru. He say, one can understand me as I am, as the Supreme Personality of Godhead, only by devotional service. And when one is in full consciousness of me by such devotion, he can enter into the kingdom of God. మానవుడు భక్తియుక్త సేవ చే దేవాది దేవుడైన నన్ను యథాతథముగా అర్థము చేసుకొనగలడు. అట్టి భక్తిచే అతడు నన్ను పూర్తిగా నెరిగినప్పుడు భగవద్ రాజ్యమును ప్రవేశింపగలడు. సో కృష్ణ ప్రపోజ్ హియర్ వన్ లాంగ్ ట్రావెలింగ్. కృష్ణుడు ఇక్కడ మన చాలా దీర్ఘమైన ప్రయాణం గురించి మనకు వివరిస్తున్నారు. ఫ్రమ్ హియర్ టు వైకుంఠ, ఇక్కడ నుంచి వైకుంఠం ఎలా వెళ్ళాలి చెప్తున్నారు. ఇట్స్ నాట్ ఫ్రమ్ హియర్ టు ఢిల్లీ ఆర్ ఫ్రమ్ హియర్ టు న్యూయార్క్, నో, ఫ్రమ్ హియర్ టు వైకుంఠ. ఇక్కడ నుంచి ఢిల్లీయో లేకపోతే ఇక్కడ నుంచి అమెరికా కాదు, ఇది ఇక్కడ నుంచి వైకుంఠంకి వెళ్ళే మార్గం చెప్తున్నారు. Because there is our really family. మన నిజమైన పరివారం అక్కడే ఉంది. Now here is nice families. ఇక్కడ కూడా మీకు మంచి కుటుంబాలు ఉన్నాయి. You like. మీకు నచ్చుతాయి అవి. Yeah. But in the previous life you also got another family. ఈ విధంగా ఇంతకు ముందు జన్మలో కూడా వేరే కుటుంబం ఉండే మనకు. You like. అవి కూడా మీకు నచ్చినవే. You get attachment. వాటితో ఆసక్తి ఉంది మనకు. And when some member of the family die, you feel sad. ఈ విధంగా మన కుటుంబంలో ఎవరైనా చచ్చిపోతే అప్పుడు చాలా బాధగా ఉంటుంది. ఫర్ 100,000 మిలియన్స్ లైఫ్ వి గెట్ డిఫరెంట్ ఫ్యామిలీ. ఈ విధంగా కొన్ని వందలాది లక్షలాది ఇలా ఎన్నో జీవితాల్లో ఎన్నో కుటుంబాలు మనము చూసాము. సో ఇట్స్ నో క్వశ్చన్ టు బి అటాచ్డ్. సో ఇక్కడ ఆసక్తితో ఉండడం ఆ విషయం కాదు. బికాస్ అటాచ్మెంట్ ప్రొడ్యూస్ సఫరింగ్. ఎంతైతే ఎక్కువ ఆసక్తితో ఉంటాం అంత దుఃఖంతో ఉంటాం మనం. వి మస్ట్ బి అటాచ్డ్ విత్ కృష్ణ గోవింద. మన ఆసక్తి కేవలం కృష్ణుడితో గోవిందుడితో ఉండాలి. వి మస్ట్ బి అటాచ్డ్ విత్ గురుజీ. మన గురుతో ఆయన మనకు ఆసక్తి ఉండాలి. వి మస్ట్ బి అటాచ్డ్ విత్ స్పిరిచువల్ ప్రోగ్రామ్. ఈ ఆధ్యాత్మిక కార్యం పట్ల మనకు ఆసక్తి ఉండాలి. దిస్ ఇస్ ది పర్ఫెక్షన్. ఇది పరిపూర్ణత జీవితం యొక్క. బై దిస్ పర్ఫెక్షన్
one can go to the kingdom, spiritual kingdom. ఈ యొక్క పరిపూర్ణతతోనే మనం ఈ భగవద్ రాజ్యాన్ని మనం వెళ్ళగలం. So on the purport, Srila Prabhupada says the Supreme Personality of Godhead, Krishna, and his plenary portion cannot be understood by mental speculation, nor by non-devotees. ఇక్కడ భాష్యంలో ప్రభుపాద గారు చెప్తున్నారు, దేవదేవుడైన కృష్ణుడును అతని సమగ్రాంశములను మానసిక కల్పనలచే కానీ భక్తి హీనులచే కానీ అర్థము చేసుకునే వీలు లేదు. To understand God, to understand Krishna, first we must to become devotees of Krishna. ఎవరైన దేవదేవుని అవగాహన చేసుకున్న గురించో వారు విశుద్ధ భక్తుని మార్గదర్శనీయత్వమును పవిత్ర భక్తియుక్త సేవను అవలింపవలయును. ఎందుకంటే జీవాత్మకి పవిత్రీకరణ ఇది చాలా అవసరం, పవిత్రం అవ్వడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. This is the process in Kali Yuga to chant, chant, chant. ఈ కలియుగంలో ఇదే విధానం, జపించడం జపించడం. Chant the mantra, the mahamantra Hare Krishna. ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడం. On the beginning, when I sit here, I start to chant it. Govinda Jaya Jaya Gopala Jaya Jaya. Govinda Jaya Jaya Gopala Jaya. Because I suppose some people here don't know the Mahamantra. ఇక్కడ వచ్చినప్పుడు నేను మొదట్లో గోవింద జయ జయ గోపాల జయ జయ పాడాను, ఎందుకంటే ఇక్కడ కొత్తగా వచ్చారు వాళ్ళకి హరే కృష్ణ మంత్రం తెలియదు అనుకున్నాను. సో ఇఫ్ యూ కెనాట్ చాంట్ ది మహామంత్ర హరే కృష్ణ, you must to chant the god of the name of god. మీరు హరే కృష్ణ మంత్రాన్ని జపించలేకపోతే కనీసం ఏదో భగవంతుడి యొక్క నామాన్ని మీరు ఉచ్చరించండి. ఇన్ గుజరాతీ ఎవరీబడీ సేస్ సీతారాం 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 సీతారాం. గుజరాత్లో అందరూ సీతారాం సీతారాం అని ఉచ్చరిస్తుంటారు. And the Mataji say jai shri krishna jai shri krishna jai shri krishna. ఇంకా జై శ్రీ కృష్ణ జై శ్రీ కృష్ణ అని వాళ్ళు చెప్తూ ఉంటారు. On the north of India, people say Om Namah Shivaya, Om Namah Shivaya, Om Namah Shivaya. Uttar Bharatamlo inka kondaru Om Namah Shivaya, Om Namah Shivaya kuda cheptu untaru. But Shiva is also devotee of Krishna. Kani Shivudu kuda Krishna yokka bhaktude. Is the more height, is the more height Vaishnava. Aina chala unnatamaina Vaishnavudu. If anyone want to understand the Supreme Personality of Godhead, he has to take to pure devotional service under the guidance of a pure devotee. ఎవరైనా దేవదేవుని అవగాహన చేసుకున్న గోరినచో వారు విశుద్ధ భక్తుని మార్గదర్శిత్వమున పవిత్ర భక్తియుక్త సేవను అవలంబింపవలయును. Otherwise, the truth of the Supreme Personality of Godhead will always be hidden. లేనిచో దేవదేవుని యథార్థత్వము ఎప్పుడునో మరుగుపడియే ఉండును. యు కెన్ కంటిన్యూ టు రీడ్ భగవద్గీతలో ఇది వరకు చెప్పబడినట్లు 7వ అధ్యాయం 25వ శ్లోకంలో నాహం ప్రకాశ సర్వస్య, అతడు ఎల్లవారికి ప్రకటితుడు కాడు, కూలంకషమైన పాండిత్యము చేతనే కానీ మానసిక కల్పనల చేతనే కానీ భగవంతుడు ఎవ్వరును అవగాహన చేసుకొని జాలరు. కృష్ణ చైతన్యమందు యథార్థముగా నిమగ్నుడైన వాడే భక్తియుక్త సేవచే కృష్ణుడెవ్వరో తెలుసుకొనగలడు. విశ్వవిద్యాలయ పట్టములు అందుకు తోడ్పడజాలవు. కృష్ణ విజ్ఞానముతో పరిపూర్ణ పరిచయము కలవాడు శ్రీకృష్ణ ధామమైన ఆధ్యాత్మిక రాజ్యమును ప్రవేశించుటకు అర్హుడగును. బ్రహ్మ మగుట ఎనగా వ్యక్తిత్వమును కోల్పోవుట కాదు, భక్తియుక్త సేవ యందును ఆ సేవయున్నంత వరకు భగవంతుడు భక్తియుక్త సేవా విధానము కూడా ఉండవలయును. అట్టి జ్ఞానము ముక్తి అనంతరము కూడా ఎప్పుడూ జయింపబడదు. ముక్తి అనగా భౌతిక జీవిత భావము నుండి విడుబడుట.
ఆధ్యాత్మిక జీవితమున ఆ భేదమును ఆ వ్యక్తిత్వమును ఉండును. కానీ విశుద్ధ కృష్ణ చైతన్యముతో నుండును. విషతే నన్ను ప్రవేశించును అను పదము అద్వైత సిద్ధాంతమును అనగా జీవ బ్రహ్మైక్యమును సమర్థించునని పొరపాటు పడరాదు. అది అట్లు చేయదు. విషతే అనగా కృష్ణుని సాహచర్యమును పొంది అతనికి సేవ చేయుటకై దేవదేవుడైన కృష్ణుని ధామమును ప్రవేశింపగలడనట్టు మాట. ఉదాహరణమునకు ఒక పచ్చని పక్షి పచ్చని చెట్టుతో ఏకమగుట కాక ఆ చెట్టు యొక్క ఫలము అనుభవించుటకు చెట్టుపై ప్రవేశించును. నిరాకారవాదులు సాధారణముగా సముద్రములోనికి ప్రవేశించి అందు కలిసిపోవునదిని ఉదాహరణముగా ఒసంగొందురు. ఇది నిరాకారవాదికి సౌఖ్య హేతువు కావచ్చును. కానీ సాకారవాది సముద్రములందలి జలజంతువుల వలె తన వ్యక్తిత్వమును నిలుపుకొనును. మనము లోతుగా పోయినచో సముద్రము లోపల ఎన్నో జీవజంతువులు కనిపించును. సముద్రముతో ఉపరితల పరిచయము చాలదు. సముద్రము లోతు భాగములలో నివసించు జలజంతువులను గూర్చి సమగ్ర జ్ఞానము సంపాదింపవలయును. విశుద్ధ భక్తియుక్త సేవ వలన భక్తుడు దేవదేవుని దివ్య గుణ వైభవములను యథార్థముగా నెరుంగగలడు. ఏకాదశాధ్యాయమున చెప్పబడినట్లు భక్తియుక్త సేవచే మాత్రమే మానవుడు భగవంతుని అర్థము చేసుకొనగలడు. అదే ఇచ్చట కూడా స్థిరీకరింపబడినది. భక్తియుక్త సేవచే మానవుడు దేవదేవుని తెలుసుకొని అతని రాజ్యమున ప్రవేశింపగలడు. భౌతిక భావ విముక్తి రూపమైన బ్రహ్మభూత స్థితిని పొందిన పిమ్మట భగవంతుని గూర్చి వినుటచే భక్తియుక్త సేవ ఆరంభమగును. మానవుడు దేవదేవుని గూర్చి విన్నప్పుడు బ్రహ్మభూత స్థితి తనంత తానే వికాసమందును. అప్పుడు లోభము ఇంద్రియ భోగావాంఛ మున్నగు భౌతిక కాలుష్యములు అదృశ్యమై భగవంతుని సేవయందు ఎక్కువ ఆసక్తి కలవాడగును. అట్టి ఆసక్తిచే అతడు భౌతిక కాలుష్యము నుండి విముక్తుడగును. ఆ జీవిత స్థితిలో అతడు దేవదేవుని అవగాహన చేసుకొనగలడు. శ్రీమద్ భాగవతము కూడా ఇట్లే చెప్పుచున్నది. ముక్తికి పిమ్మట భక్తి విధానము లేక దివ్యమైన సేవ కొనసాగును. వేదాంత సూత్రములో అప్రాయణా తత్రాపిహి దృష్టం అనగా ముక్తి అనంతరము భక్తియుక్త సేవా విధానము కొనసాగునని సమర్థించుచున్నది. శ్రీమద్ భాగవతమున జీవుడు తన వ్యక్తిత్వమున తన సహజ స్థితిలో పునః ప్రతిష్ఠితుడగుడా అని భక్తియుక్త ముక్తి నిర్వచింపబడినది. ప్రతి జీవుడు దేవదేవుని అంశభాగమే అను సహజ స్థితి ఇదివరకే వివరింపబడినది. అందుచే జీవుని సహజ స్థితి సేవ చేయుటే. ముక్తి అనంతరము ఈ సేవ నిలిచిపోదు. నిజమునకు ముక్తి అనగా జీవిత మిథ్యాభావనల నుండి విముక్తి పొందుటే. Therefore, his constitutional position is to serve. అందుచేత జీవి యొక్క సహజ స్థితి ఏంటి? శ్రీకృష్ణ భగవానుని సేవ చేయుట. After liberation, this service is never stop. ముక్తి పొందిన తర్వాత కూడా ఈ సేవ అనేది ఆగదు. Actual liberation is getting free from misconception of life. నిజమునకు ముక్తి అనగా జీవిత మిథ్యాభావనల నుండి విముక్తి పొందుటే. So the what Prabhupada writing here is actually liberation is getting free from misconception of life. ఇక్కడ ప్రభుపాద అదే రాస్తున్నారు. నిజానికి ముక్తి అనగా ఈ జీవితంలో ఉన్న తప్పుడు అవగాహనల నుంచి మిథ్యాభావం నుంచి విముక్తి పొందడం. We must understand the life is eternal. మనం ఈ విషయం అర్థం చేసుకోవాలి. జీవితం అంటే శాశ్వతంగా ఉంటుంది. నో బోధి దాయ్, ఎవరు కూడా ఎప్పుడు చావరు, చచ్చిపోరు. దే బోధి దాయ్, ఈ శరీరం చచ్చిపోతుంది. బట్ ది లివింగ్ ఎంటిటీ హి ఇస్ ఇటర్నల్ ఇన్ దిస్ కెన్ బి ఇటర్నల్ ఇన్ ది సర్వీస్ ఆఫ్ కృష్ణ.
కానీ ఈ జీవాత్మ నిత్యంగా భగవంతుడి యొక్క సేవలోనే నియుక్తుడై ఉంటుంది. జీవేర స్వరూప ఆయ కృష్ణేర నిత్యదాస్, నిత్యదాస్ మీన్ ఎటర్నలీ. జీవేర స్వరూప హోయ కృష్ణేర నిత్యదాస్, కృష్ణుడి యొక్క నిత్య సేవకునిగానే ఉంటాం మనం. సర్వ కృష్ణ ఇస్ దేర్ ఇస్ డిఫరెంట్ డిఫరెంట్ రాసస్. కృష్ణుడి యొక్క సేవలో ఎన్నో రకరకాల రసాలు ఉంటాయి. సంబోధి లైక్ ఫ్రెండ్, కొందరు స్నేహితుల్లాగా సేవ చేస్తారు. సంబోధి లైక్ ఫాదర్, కొందరు తండ్రి తల్లిదండ్రుల్లాగా సేవ చేస్తారు. ఇస్ డిఫరెంట్ రాసస్, వేరే వేరే సంబంధం, వేరే వేరే రసాలు ఉంటాయి. ది ప్రాబ్లమ్ ఇస్ ఇన్ ది స్పెషాలిటీ ఆన్ ది వెస్టర్న్. When we say servant, then don't like this wall. Kani ee paashya deshallo ee samasya undadu. Eppudaithe manam sevakuduga undalani chepthe ee sevakudu ane padame vallu nachadu, vallaku nachadu. Because for that people seeing servant is like a slave. ఎందుకంటే వాళ్ళు సేవ చేయడం అంటే ఒక బానిసుడిలాగా అయిపోవడం అని వాళ్ళు అనుకుంటారు, భయపడతారు. బట్ ఇట్స్ నో లైక్ దట్. ది సర్వ కృష్ణ ఇస్ వన్ యాటిట్యూడ్ ఆఫ్ లవ్. కానీ ఇది ఇట్లా కాదు. కృష్ణుడికి సేవ చేయడం అంటే మన ప్రేమతో సహజంగా మనం కృష్ణుడికి సేవ చేస్తున్నాం. బై ప్యూరిఫికేషన్ వి స్టార్ట్ టు ఫీల్ అట్రాక్షన్ ఫర్ డివోషనల్ సర్వీస్. ఎప్పుడైతే మనం పవిత్రం చెందుతామో అప్పుడు సహజంగా కృష్ణుడికి మనం సేవ చేయాలని మనకు ఆ ఆసక్తి వస్తుంది. And by devotional service we get more and more and more purification. ఈ విధంగా ఆ యొక్క భక్తియుక్త సేవల నియుక్తమైతే ఇంకా ఇంకా మనం పవిత్రం చెందుతూ ఉంటాము. That is important for the living entity. ఈ జీవాత్మకి చాలా అవసరం. And also for the family. ఇంకా మన పరివారం అందరికీ కూడా చాలా అవసరం. Because the children look the examples. ఎందుకంటే మన కుటుంబంలో ఉన్న పిల్లలందరూ ఈ ఉదాహరణ చూస్తారు. Is the father every day do some devotional activities, the children understand we must to do that. Intlo eppudaithe mana tandri garu aina bhagavantudi ka sevalo aina karyakramalu chesthe appudu pillalu kuda chusi aina vaallu kuda ardhinchukunnaru aa mem kuda cheyali. The best preaching is preaching with the example. ఉన్నతమైన ప్రచార కార్యం ఎలా ఉంటుందంటే మన యొక్క ఉదాహరణతో మనం ఇతరుల్ని మనం ప్రచారం చేయాలి, నేర్పియాలి. And all the activities we perform here every day, all these activities are different examples. So ee vidhanga ikkada rojantha mem evaithe karyalu chestunnamo avanni kuda vere vere udaharanatho mem pracharam chestunnam. And we start to develop a faith. Ee vidhanga indulo palgonte manaku shraddha anedi vastadi. When there is no much faith, there is want to sleep. ఎప్పుడైతే శ్రద్ధ ఉండదో అప్పుడు ఈయనలాగా మనం నిద్రపోతాం. విత్ ద కోర్స్ ఆఫ్ టైమ్ డెవలప్ ఫెయిత్. ఇది మెల్లమెల్లగా మనం శ్రద్ధ పెంపొందించుకోవాలి. అండ్ ఆఫ్టర్ దట్ హావ్ నో సో మచ్ శ్రద్ధ ఉంటే అప్పుడు మనకు ఫర్ స్లీప్. శ్రద్ధ ఉందంటే మనకు మళ్ళీ నిద్ర రాదు. యా, బికాజ్ వై ఫెయిత్ వి గెట్ ఆల్సో ఉత్సాహ ఎంతుసియాస్మ్. శ్రద్ధ ఉంటే ఇంకా ఉత్సాహం కూడా వస్తుంది. ఇట్స్ నెసెసరీ సమ్ ఎంతుసియాస్మ్. ఉత్సాహంగా ఉండాలి, చాలా అవసరం. Everybody here gets some enthusiasm. ఇక్కడ అందరికీ ఉత్సాహం అనేది ఉంది. To come here from your house to here, there must be some enthusiasm. మీ ఇంటి నుంచి ఇంత దూరం మీరు ఇక్కడ వచ్చారంటే మీకు ఉత్సాహంగా ఉంది, అందుకే వచ్చారు. But the enthusiasm can be 1% or 10% or 50%. The enthusiasm must to increase. ఆ ఉత్సాహం ఎంతైనా ఉండొచ్చు, 1%, 10%, 50%, కానీ ఉత్సాహం మనం ఇంకా పెంచాలి. Increase the enthusiasm means increasing faith also. ఉత్సాహాన్ని పెంచడం అంటే మన శ్రద్ధని పెంచడం, దాని అర్థం. This is one way to approach more and more the kingdom of God. ఈ విధంగా భగవంతుడి యొక్క రాజ్యంలో మనం ప్రవేశించాలంటే ఇదే విధానం. That is what Krishna is explaining this shloka. ఈ శ్లోకంలో శ్రీకృష్ణ భగవానుడు ఇదే వివరిస్తున్నారు. Only by devotional, by spiritual activities you can go back to the kingdom of God. కేవలం భక్తియుక్త సేవ ద్వారానే మనం భగవంతుడి యొక్క రాజ్యంలో మనం ప్రవేశించగలం. There is no hard work like here. అక్కడ ఎంతో శ్రమ పడాల్సిన అవసరం లేదు ఈ విధంగా ఇక్కడ చేస్తున్నట్టు. There is everything is made by love. అక్కడ అంతా కూడా
ప్రేమతో తయారైంది. Devotion, love. This is in reality the nature of the living entity. అక్కడంతా కూడా భక్తి భావనతో ప్రేమతో అక్కడ తయారైంది. ఇదే జీవి యొక్క నిజ స్వభావం. సచ్చిత్ ఆనంద. సచ్చిద్ ఆనంద. సత్. సత్ మీన్ ఎటర్నిటీ. సత్ అంటే శాశ్వతంగా ఉండడం, నిత్యంగా ఉండడం. సత్. చిత్. నౌలెజ్, పర్ఫెక్ట్ నౌలెజ్. చిత్ అంటే పూర్తి జ్ఞానంతో ఉండడం. ఆనంద, ఇటర్నల్ బ్లెస్సింగ్. ఆనంద అంటే నిత్యంగా ఆనందంగా ఉండడం. అండ్ దిస్ ఇస్ ద రియాలిటీ. ఇది వాస్తవం. వై టు సఫర్ ఇన్ దిస్ వరల్డ్ వన్ టైమ్, వన్ లైఫ్, టూ లైఫ్, త్రీ లైఫ్? వై ఎందుకు ఈ ప్రపంచంలో ఉంటూ ఎన్నో జీవితాలు గడుపుతూ మనం దుఃఖంలో ఉండాలి, ఎందుకు అనుభవించాలి? ద ప్రాబ్లమ్ ఈస్ వెన్ వి సఫరింగ్ ఇన్ సంథింగ్ ఇన్ దిస్ లైఫ్, ఇన్ ద నెక్స్ట్, ఇన్ ద నెక్స్ట్, ఇన్ ద నెక్స్ట్, ఆఫ్టర్ వి సీయింగ్ దట్ ఇస్ నాచురల్. ఇక సమస్య ఏంటంటే ఈ విధంగా ఎన్నో జీవితాలు మనం కష్టపడుతూ దుఃఖంలో ఉంటూ ఇంకా అది కూడా సామాన్యంగా అయిపోతుంది. దుఃఖంతో ఉండడం ఇది మన సహజ స్థితి కాదు. ఆధ్యాత్మిక క్లేశ, అది భౌతిక క్లేశ, అది దైవిక క్లేశ, దట్ ఇస్ ఓన్లీ ఇన్ ద మెటీరియల్ వరల్డ్. ఆధ్యాత్మిక క్లేశ, అది దైవిక క్లేశ, అది భౌతిక క్లేశ, ఇవన్నీ భౌతిక ప్రపంచంలోనే ఉన్నాయి. ఆధ్యాత్మిక క్లేశ, someone gets some pain in the leg, is really or not? Adhyatmika klesha ante evarikaina mana kaalalo noppi untundi, nijanga meeku noppi untundi kada? No, not everybody is in perfect health. Ikkada unna vallandaru kuda poorthi aarogyamto unnaru ani cheppaleru. Some of you get pain in the leg. Ippudu ikkada koochunnaru, kaalu nostunnayemo. Yeah, avuna kada? Pain on the liver. లివర్లో కూడా పెయిన్ వస్తుంది, అప్పుడు తలని వస్తుంది. ఈ ప్రపంచంలో ఇది వాస్తవం, ఎప్పుడు దుఃఖంతో ఉండడం. క్లేశ మీన్ డిఫికల్టీ, బట్ మీన్ ఆల్సో సఫరింగ్. క్లేశ అంటే కష్టంతో, అంటే దుఃఖం అనుభవించడం. Sometimes we get also anxiety. కొన్నిసార్లు మనకు చాలా ఆందోళనకు గురి అవుతాం మనం. Because someone leaving one country with the government don't do nice arrangements. ఒకసారి మనము వేరే దేశానికి వెళ్తాము, అప్పుడు ప్రభుత్వం చేత మనకు అన్ని ఏర్పాట్లు వాళ్ళు ఇవ్వరు మనకు. People suffering. అప్పుడు కూడా జనాలు బాధలో ఉంటారు. On the western is always some people go on the road to complain. పాశ్చాత్య దేశాల్లో ఇది సామాన్యం కనిపిస్తుంది, ఎప్పుడు కూడా జనాలు రోడ్ లో వచ్చి వాళ్ళు హడతాలు, ఈ ధర్నాలు వేస్తూ ఉంటారు. We want better salary. మాకు మంచి జీతాలు కావాలి. We are no happy. మేము ఇక్కడ ఆనందంగా లేము. Why we suffering? ఎందుకు మేము దుఃఖం అనుభవిస్తున్నాం? We want to stop suffering. మాకి దుఃఖం వద్దు. It's always the people go to complain on the road. ఈ విధంగా జనులందరూ రోడ్ మీద వచ్చి ఇలా ధర్నాలు వేస్తుంటారు. That is ignorance. అది అజ్ఞానం. Because the problem is the person don't give food to the bird is inside the cage. అసలైన సమస్య ఏంటంటే పంజరంలో ఉన్న పక్షికి మనం ఆహారం ఇస్తలేం. Because when we have human form we have also responsibilities. ఎందుకంటే ఇప్పుడు మనం ఈ జీవితంలో ఉన్నామంటే మనకు బాధ్యత కూడా ఉంది. And the first responsibility is playing Krishna here. మొట్టమొదటి బాధ్యత కృష్ణుడి ఇక్కడ వివరిస్తున్నారు. భక్తి మమ్మ విషన తీయ వన్యచ్చస్మి తత్వత తత్వమం తత్వతో గ్యద్వా విసతే తదనంతరం. ఇట్స్ నెసెసరీ టు సర్వ్ ద లార్డ్. సో కృష్ణుడి ఇక్కడ వివరిస్తున్నారు, భగవంతుడికి సేవ చేయడం అనేది మన బాధ్యత, మొట్టమొదటి అవసరం. సో దిస్ ఇస్ ది వే టు స్టాప్ సఫరింగ్. ఈ విధంగానే మన దుఃఖాన్ని మనం ఆపివేయగలం. కృష్ణ ఇస్ ఇన్ ద హార్ట్ ఆఫ్ ఎవరీబాడీ. కృష్ణుడు ప్రతి ఒక్క హృదయంలో నివసిస్తున్నారు. హి ఇస్ వెరీ సటిస్ఫైడ్ వెన్ యు పర్ఫార్మ్ యాక్టివిటీస్ ఫర్ హిస్ సటిస్ఫాక్షన్. ఎప్పుడైతే మనం ఆయన సంతృప్తి కోసం మనం చేసే కార్యాలను చేస్తామో అప్పుడు ఆయన చాలా ఆనందంగా ఉంటారు మనతో. అండ్ వెన్ హి ఇస్ హ్యాపీ, ఎప్పుడైతే ఆయన ఆనందంగా ఉన్నారో యు ఆల్సో ఫీల్ హ్యాపీ, అప్పుడు మనం ఆనందంగా ఉంటాము. Devotees come here sometime with
హెవీ కర్మ. కొన్నిసార్లు భక్తులు ఇక్కడ చాలా కర్మతో ఇక్కడ వస్తారు. I saw sometime on the west, and maybe also here, on the west, and some new devotees coming from, he go out from the jail after a few years in the jail, and he don't know what to do. చాలా సార్లు నేను చూసాను, ముఖ్యంగా పాశ్చాత్య దేశాల్లో కొందరు భక్తులు ఇలా చేరుతారు ఇక్కడ. వాళ్ళు ఇంతకుముందు జైల్లో ఉన్నారు, జైలు తర్వాత బయటికి వచ్చారు, ఇంకా ఏం చేయాలో తెలియదు. And then get some address, because in every book there is one address, ISKCON address. ఈ విధంగా వాళ్ళకు ఈ మన మందిరం యొక్క చిరునామా వాళ్ళకి దొరికింది, ఎందుకంటే ప్రతి పుస్తకంలో మన గురించి ఉంటుంది. He come in the temple, take one room and start to chant the Mahamantra. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. ఈ విధంగా ఆయన మా మందిరంకి వచ్చి ఈ విధంగా హరే కృష్ణ మంత్రం జపించడం ప్రారంభించాడు. ఆఫ్టర్ 6 మంత్స్ ప్రాక్టీస్ టు చాంటింగ్ ది మహామంత్ర ఎవరీ డే అండ్ టు చాంటింగ్ డ్యూరింగ్ ఫ్యూ మంత్స్ హి స్టార్ట్ టు ఫర్గెదర్ హిస్ 25 ఇయర్స్ ఇన్ ది జైల్. ఈ విధంగా కొన్ని నెలలు, ఒక 6 నెలలు ప్రతిరోజు ఈ హరే కృష్ణ మంత్రాన్ని ఆయన జపించడం అభ్యసిస్తూ ఉంటే, ఇంకా ఆయన పూర్వజన్మ 25 సంవత్సరాలు ఏమైనా చేశాడు అంతా మర్చిపోయాడు. బికాస్ ది హార్ట్ బికమ్ మోర్ ప్యూర్, ది కాన్షియస్నెస్ బికమ్ మోర్ ప్యూర్. ఎందుకంటే మన హృదయం, మన చైతన్యం అనేది పవిత్రం అవుతుంది. సో స్టార్ట్ టు ఫీల్ స్టార్ట్ టు అండర్స్టాండ్ దేర్ ఈస్ సంథింగ్ రియలీ. అప్పుడు ఈ పవిత్రమైతే అర్థమవుతుంది, నిజంగా ఇది ఏదో ఉందనేసి. మెనీ పీపుల్ ఈస్ ఎంప్లాయ్డ్ ఆఫ్ సమ్ కంపెనీ. చాలా మంది పెద్ద పెద్ద కంపెనీలో వాళ్ళు పనిచేస్తారు. హి డు దట్, ఆయన కూడా అలా చేస్తున్నారు ఉద్యోగంలో. బట్ హి ఆన్ ది డీప్ హి అండర్స్టాండ్ ఐ డోంట్ కమ్ ఇన్ దిస్ లైఫ్ టు బికమ్ ఎంప్లాయ్డ్ ఆఫ్ సమ్వన్. ఆయన కంపెనీలో ఎవరి కింద ఉద్యోగం చేస్తున్నాడు, కానీ ఆయన హృదయంలో ఆయనకు తెలుసు, ఆయన అనిపిస్తుంది, నేను ఈ జీవితంలో ఎవరి కింద ఇలా పనిచేయడానికి నేను రాలే. ఇన్ ది వాట్ వి కాల్ రిచ్ కంట్రీస్ ఇస్ మచ్ ఇండస్ట్రీ. ఏదైతే మనం చాలా పురోగమించిన ధనవంతమైన మనం దేశాలు అనుకుంటామో అందులో ఎక్కువ కర్మాగారాలే ఉంటాయి. ఎవరీబడీ గో టు వర్క్ దేర్. ఇంకా అందరూ అటువంటి పెద్ద పెద్ద కర్మాగారాల్లో పనిచేయడానికి వెళ్తారు. ఓన్లీ 8 అవర్స్ ఆల్సో ఓవర్ టైం. కేవలం 8 గంటలే కాదు, ఇంకా ఓవర్ టైం కూడా చేస్తారు. యా, టు మేక్ మోర్ డాలర్స్. ఎక్కువ డాలర్లు సంపాదించడానికి. యా, అండ్ దెన్ వర్క్ దేర్ 10 ఇయర్స్ 20 ఇయర్స్ బికాజ్ హి వాంట్ టు బికమ్ రిచ్. ఈ విధంగా 10 సంవత్సరాలు 20 సంవత్సరాలు అక్కడ కష్టపడతాడు, ఎందుకంటే ఆయన కూడా ధనం కావాలి. చివరికి విసుగు పొందాడు. బికాస్ ది హ్యాపీనెస్ ఈస్ నాట్ మేడ్ బై వన్ ఎక్స్టర్నల్ అరేంజ్మెంట్. ఎందుకంటే మనకు కావాల్సిన ఆనందం ఏదో బహిరంగ ఏర్పాటు ద్వారా మనకు అది జరగదు. ఈస్ నాట్ హ్యాపీనెస్ ఆల్సో. బయట ఏం ఆనందం లేదు. ది హ్యాపీనెస్ ఈస్ వెన్ యూ వేక్ అప్ ది స్పిరిట్. ఆనందం ఎప్పుడు వస్తుంది, ఎప్పుడైతే మన ఆత్మని మనం జాగృతం చేస్తాము. ఫ్యామిలీస్ కమింగ్ ఇన్ ది టెంపుల్ ఆన్ సండే ఫీస్ట్ అండ్ యూ సీ దెన్ ఆల్సో ది చిల్డ్రన్ వెన్ హియర్ ది పీపుల్ చాంటింగ్ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అండ్ ది డివోటీస్ మేక్ భజన్ అండ్ కీర్తన్ అండ్ యూ సీ ది చిల్డ్రన్ రౌండ్ హియర్ అండ్ దేర్ ది చేంజ్ బికాస్ ది బీర్డ్ ఇన్సైడ్ ది కేజ్ వేక్ అప్. ఇలానే మనం ప్రతిరోజు ఇక్కడ చూస్తాం. ఆదివారం నాడు ఇలా చాలామంది వస్తారు బయట నుంచి, వాళ్ళతో పాటు చిన్నపిల్లలు కూడా. ఇక్కడ మేము ఇక హరే కృష్ణ మంత్రం ఉచ్చరిస్తూ గట్టి గట్టిగా కీర్తన చేస్తాము మృదంగంతో. అప్పుడు పిల్లలు కూడా వాళ్ళు చాలా ఆనందంగా పరిగెడుతూ ఉంటారు, వాళ్ళు ఎగురుతూ ఉంటారు, ఎందుకంటే ఆ యొక్క పంజరంలో ఉన్న పక్షి లేచింది ఇప్పుడు. ఇదొక ఉదాహరణ. ఇలా ఎన్నో ఉదాహరణలు ఉన్నాయి. ఇలా ఇదొక ఉదాహరణ. Because the consciousness must to
become spiritual consciousness. మన చైతన్యము ఆధ్యాత్మికంగా మారాలి. And this is no difficult. అందులో కష్టం ఏం లేదు. It's just to chant the Mahamantra Hare Krishna every day. ఈ యొక్క హరే కృష్ణ మంత్రాన్ని ప్రతిరోజు మీరు ఉచ్చరిస్తుండండి. My mother chants the Mahamantra Hare Krishna. She started when she got more than 70 years. మా అమ్మగారు ఈ హరే కృష్ణ మంత్రాన్ని ఉచ్చరించడము ఆవిడ యొక్క వయసు 70 కూడా దాటిపోయింది అప్పుడు ప్రారంభించారు. I give one japamala and I say chant one round every day. నేను ఆవిడకి ఒక జపమాల ఇచ్చి ప్రతిరోజు దీని మీద ఒక మాల చేయమని హరే కృష్ణ మంత్రం చెప్పమని నేను చెప్పాను. అప్పుడు ఆవిడ వయసు 70 కంటే ఎక్కువ ఉండే. And she start to chant every morning one round. ఇలా ప్రతిరోజు ఉదయం ఒక జప మాల మీద ఒక హరే కృష్ణ మంత్రం చెప్తుంది. 7 minutes or 10 minutes. దానికి 7 నిమిషాలు 10 నిమిషాలు పడుతుంది. I saw how she become happy because she discovered something. ఆ విధంగా ప్రతిరోజు చేస్తుంటే నేను చూసాను ఎంత ఆనందంగా ఆవిడ తయారైంది. Yeah, one friend of mine, he told me, "Hey, what happened with your mother? I saw she very happy, never was like that before." అలా చూసి ఒక స్నేహితుడు నాకు వచ్చి అడిగాడు, "మీ అమ్మగారికి ఏమైంది? ఇంత ఆనందంగా ఎలా తయారైపోయింది?" And that was really. అది నిజంగా జరిగింది. When my father died, I was in India. ఎప్పుడైతే మా తండ్రి గారు శరీరం వదిలేసి చచ్చిపోయారు అప్పుడు నేను భారతదేశంలో ఉన్నాను. After a few years, I go back and she told me, "When your father died, my life was finished." కొన్ని సంవత్సరాల తర్వాత నేను ఇంటికి వెళ్తే అప్పుడు మా అమ్మ చెప్పింది, ఎప్పుడైతే మీ నాన్నగారు చచ్చిపోయారో అప్పుడు నా జీవితం కూడా అయిపోయినట్టే జరిగింది. When she start to chant every day one round, it's nothing, 10 minutes. కానీ ఆ తర్వాత ఎప్పుడైతే ప్రతిరోజు హరే కృష్ణ మంత్రం జపం చేయడం ప్రారంభించారో దానికి ఎంత సమయం కాదు, 10 నిమిషాలు ఒక మాల. The beard inside the cage, they start to chanting. అప్పుడు పంజరంలో ఉన్న పక్షి కూడా లేచి జపం చేస్తుంది. అప్పుడు జీవితం మారిపోయింది. The only problem is for all humanity, no, in India and everywhere in the world. The problem is the spiritual ingredient there is not. ఈ ప్రపంచంలో ఉన్న అంత మానవ సమాజంలో ఇదొక్కటే సమస్య, ఆధ్యాత్మిక విషయం అనేది లేదు అక్కడ. యూ హ్యావ్ వన్ ఫ్యామిలీ, యూ కుక్ ఇన్ ఎవ్రీ డే ఫర్ యువర్ ఫ్యామిలీ. ఇప్పుడు మీ కుటుంబం ఉంది, ప్రతిరోజు మీ కుటుంబం కోసం మీరు వంట చేస్తున్నారు. ఓకే, ట్రై టు కుక్ ఇన్ ఎవ్రీ డే వితౌట్ సాల్ట్. ప్రతిరోజు అసలు ఉప్పు వాడకుండా మీరు వంట చేయండి. You will see there is something less. అప్పుడు వెంటనే అసలు ఇందులో ఏదో మిస్ అవుతుందని అర్థమవుతుంది. But one day you cooking, okay, today I put salt. సరే ఇలా కొన్ని రోజులు ఉప్పు లేకుండా ఒక రోజు ఉప్పు వేయండి. And there is everything changed. అప్పుడు వెంటనే అంత మారిపోతుంది. And the spiritual in the life of everyone is like that. The problem is there is no the spiritual ingredient. ఈ విధంగా మన జీవితం కూడా ఇట్లానే ఉప్పులాగా, ఈ యొక్క జీవితంలో ఆధ్యాత్మిక విషయం అనేది లేదు. కేవలం జీవితం అంతా పనిచేయడం, కష్టపడడం కష్టపడమే కాదు, పనిచేయడం అవసరమే. కానీ అంతకంటే ముఖ్యమైనది భగవంతుడి యొక్క నామం జపించడం, కనీసం ఒక మాల. కేవలం చేయండి అది. హరే కృష్ణ హరే కృష్ణ. ఏమైనా ప్రశ్నలు ఉంటే అడగచ్చు. ఎవరికైనా ఏమైనా ప్రశ్న? ప్రసాద్ ఇస్ రెడీ ఇన్ 5 మినిట్స్ కమ్ టేక్ ఇట్ ఈజీ. ప్రసాదం ఉన్నది, కొంతసేపట్లో ప్రసాదం ప్రారంభిస్తాము. అంతకుముందు ఏమైనా ప్రశ్న ఉంటే అడగండి. సమ్ క్వశ్చన్, ఏదైనా ప్రశ్న, కామెంట్, మీకు ఏమైనా చెప్పాలంటే చెప్పొచ్చు. అక్కడ స్త్రీలందరూ చాలా ఎక్కువగా మాట్లాడుతున్నారు, ఇక్కడ మాట్లాడుతూ మేము కూడా వింటాం. హరే కృష్ణ, మీకేమైనా చెప్పాలంటే గట్టిగా చెప్పండి. పురుషులందరూ ప్రశాంతంగా ఉన్నారు, ఏం మాట్లాడలేరు. స్త్రీలందరూ ఎక్కువ రజోగుణంలో ఉన్నారు. అది వాస్తవం, దట్ ఇస్ అబ్సల్యూట్, అది పరమ సత్యం. ఫర్ దట్
వ్యాసదేవ రాయిచి మహాభారత్ దానికోసం మహాభారతం వ్యాసదేవులు రాస్తున్నారు ఫర్ ది విమెన్ స్త్రీల కోసమే బికాజ్ ది విమెన్ ఆర్ మోర్ ఇన్ రజగుణ వాళ్ళు ఎక్కువ రజగుణంలో ఉంటారు విమెన్స్ అండ్ శూద్రస్ చిన్నపిల్లలు ఇంకా స్త్రీలు వాళ్ళు రజగుణంలో ఉంటారు ఓకే వాట్ క్వశ్చన్ మీకేమైనా ప్రశ్న ఉంటే అడగండి Grantara Srimad Bhagavad Gita ki jai Srila Prabhupada ki jai Radha Madhava ki jai Pancha Tattva ki jai Tai Gaur Premanande Thank you for your attention